자, 인사를 나누도록 하겠습니다. 자, 본인 소개. 어디서 오시는 누구세요? 예, 복대동에서 온 조현아입니다. 조현아씨. 네, 반갑습니다. 이거 뭡니까? 오우와, 멋있는 곡이 많이 올라오네. 조현아씨. 이름이 어디서 많이 들어보던 이름인데, 조현아씨. 이번에 무슨 노래 불렀던 가수인 것 같은데. 앉아계세요. 이러시면 안됩니다. 네, 어떻게 한국분인데 번역을 해야 될 것 같고, 못 알아듣겠어. 자, 무슨 일을 하세요? 네, 그냥 자영업해요. 자영업. 와, 자영업. 무슨 자영업이세요? 먹는 장사. 먹는 장사. 그럼 거기에 먹는 것도 여러가지예요. 음료부터 시작해서 커피, 그 다음에 고기, 뭐, 별거 다 있어요. 뭘 하세요? 치맥. 치맥? 네. 치맥이 뭐지? 아, 줄여서. 난 또 무슨 에, 에, 에. 에, 에. 치매. 치킨하고 맥주. 네. 예. 오프하시고. 네. 예. 예. 어, 어때요? 요새 경기. 예. 자리가 잡혀가지고 괜찮아요. 괜찮아요. 왜냐면, 우리는 얼굴만 보면 알아라. 얼굴 표정이 밝은 분들은 잘되고, 어두운 분들은 안되고 그러더라고. 자리가 잡혀서, 몇 년 하셨는데요? 8년. 8? 에이. 8년이면 뭐, 자리 잡았죠. 그죠? 네. 이분도 단골이세요? 매일 와요. 매일 와요. 나한테 지금, 조금 전에 뭐라고 그러냐면, 아, 그동안 술을 안 모아가지고, 뭐 이렇게 얘기하더니, 매일 오는구나. 예. 알겠습니다. 네. 저분 얘기 절대 듣지 마세요. 난 못 알아듣겠어. 뭔 얘기하는지. 자, 이름이 어떻게 돼? 상호가. 예. 알려줘야지. 아이버치킨. 알? 아이버치킨. 아이버. 네. 아이버 무슨 뜻이에요? 에? 친구. 에? 친구란 뜻이에요? 에? 좋은 말이에요. 좋은 말이에요? 어, 모르신다는 얘기야. 아이버. 아이들이 좋아하는 치킨. 에. 아이버치킨. 네. 오. 뭐, 최인점이에요? 네. 아, 그럼 처음. 아이버치킨 유명한데요. 알아요? 아, 내가 그 치킨을 안 먹으러 다녀갖고. 아. 아이버치킨이 유명하다. 네. 어느 점이에요? 네. 복대점. 복대점. 가봤어요, 우리 후배님? 가봤어요. 아, 가보셨구나. 민 사장님 나오셨네. 이야. 배달도 됩니까? 예, 예. 아, 배달되는구나. 몰랐네. 명함 받아야 되겠네. 그죠? 오, 네. 알겠습니다. 자, 오늘 이 자리에 처음 오신 것 같은데, 얼떨결에 나오셨잖아. 네. 등 떠밀려서. 다른 사람들 하는 걸 봤잖아요. 아, 오늘 처음 와서. 네, 어땠어요? 좋은 것 같아요. 좋은 것 같아요? 네. 우리 사장님은 오해할 수도 있어. 아, 여기 라이브인가 보다. 이렇게 생각할 수도 있어요. 어, 그리고 다음에 또 친구들 잔탓 데리고 와서. 야, 너도 노래 불러. 너도 1위일 수도 있어요. 아, 오바는 안 해요. 오바는 안 해요. 바빠서. 네, 바쁘시고 또. 오늘 어쩐 일로 이렇게. 아, 제가 마쳤는데 내일 또 봉사활동 가야 돼서 빨리 자야 되는데. 아. 오라버님이 이런 데도 한번 와봐라. 음, 그짓말 많이 해요. 뻥도 많이 쐬고. 네, 태어나서 여기 처음 와봤죠. 네, 처음 와봤군요. 자, 불러줄 노래가? 알아요. 알아요. 양파요. 아까 잠깐 노래 나왔었는데. 사실 그 신세대 노래 아니에요. 뭐 이런 노래를 부르신다는 게 대단하시는데. 월요일날은 또 노래교실 가요. 노래교실을 다니시고. 봉사활동도 하시고. 치킨도 파시고. 또 일요일날은 또 등산 가고. 일요일날은 또 등산 가고. 이야. 진짜 바쁘게 사시네. 부럽네. 아, 이분은 그냥 오로지 그냥 입만 갖고 사셔. 입하고 술만. 이러시면 안 됩니다. 앉으세요. 앉으세요 좀. 앉으세요. 영원함데. 자, 열받더라도 박수 한번 칩시다. 박수, 박수, 박수. 박수. 제가 좀 기가 밝아요. 알아요. 알아요. 날 사랑하는지. 알아요. 다 알아요. 얼마나 아플지. 미안해요. 네 작은 가슴 속에는 그대 머물 곳이 없네요. 사랑은 참 못되나봐요. 서로 다른 곳을 보고 있네요. 사랑은 참 아픈 거래요. 깊어지면 상처가 되죠. 내리는 비에 내 눈물 감춰도 내 맘 감출 순 없죠. 알아요. 날 사랑하는지. 다 알아요. 얼마나 아플지. 미안해요. 아무리 애를 써봐도 한 사람밖에 난 몰라요. 사랑은 참 바람 같아요. 잡히지가 않으니까요. 내리는 비에 내 눈물 감춰도 내 맘 감출 순 없죠. 알아요. 날 사랑하는지. 다 알아요. 얼마나 아플지. 미안해요. 아무리 애를 써봐도 한 사람밖에 난 몰라요. 날 사랑하는지. 날 사랑하는지. 다 알아요. 얼마나 아플지. 미안해요. 내 작은 가슴 속에는 그대 머물 곳이 없네요. 내 눈물 날고 있나요. 대답하시지. 자 우리 사장님이. 네. 숨이 떨리네. 체력이 떨려. 연세가 있으시니까. 젊은 노래 쉽지가 않아. 네. 자 여기서 이러시면 안 되고 앉히세요. 좀 제발. 네. 앉히세요. 좀. 자 그래서. 네. 그래도 노래 잘 불러주는 편이에요 당연히 써야 돼 우리 사장님이 쏘시는 거죠? 왜 그리야 오늘 처음 왔는데 왜 이리야 무 안 주고 난리 났어 언니 출동 한 명씩 돌리도록 하겠습니다 감사합니다 노래 잘 들었어요 대박 나시고 정말 열심히 사시는데 감사드립니다 고맙습니다